ఈ రోజే డౌన్లోడ్ చేయండి. మీ ఫేవరెట్ షోస్ చూడండి. లాయర్ గారు ఏమడిగినా సరే నువ్వు అవును అని చాలు, మిగతాదంతా నేను చూసుకుంటాను. చెప్తాను సార్. రా. తులసి, అసలు మీరు అరెస్ట్ కావడం నాకు ఇంకా డైజెస్ట్ కావడం లేదు. పెట్టి కేసు లాంటిది. ఇప్పుడు హీరింగ్ అవగానే కొట్టేస్తారంట. జడ్జి గారు వచ్చే టైం అయింది, అతను తీసుకురానమ్మా. కావాలని తన అన్నయ్య హరీష్ తో యాక్సిడెంట్ చేయించి చంపించింది యువర్ ఆనర్. అబద్ధం, ఇదంతా పచ్చి అబద్ధం. మీరేం చెప్పాలనుకున్నా బోల్లో నిలబడి మాట్లాడండి. మీరు శ్రీకాంత్ గారి కంపెనీలో అకౌంటెంట్ గా వర్క్ చేశారా లేదా? చేశా. ఆయన ఆస్తులు, ప్రాఫిట్స్, ఇన్వెస్ట్మెంట్స్ ఇలాంటి వివరాలన్నీ మీకు బాగా తెలుసుంటాయి. అవును. ఆయన ఆస్తులకు సంబంధించిన వీలునామా మీ పేరు మీద రాశారు. అది ఆయన చనిపోయాక తెలిసింది. నో, అది కన్ఫర్మ్ చేసుకోవడానికే మీరు అతను చంపేశారు.